ఫ్రెండ్స్, 400 రూపీస్ సెట్తో మనం బైక్ ఓపెన్ చైన్ క్లీన్ చేసుకోవచ్చు. ఫస్ట్ చైన్ క్లీనర్. దీంతో ముందుగా మనం చైన్ని స్ప్రే చేసి తర్వాత బ్రష్తో క్లీన్ చేసుకోవాలి. బ్రష్తో క్లీన్ చేసిన తర్వాత ఎలా అయితే గ్రీజు ఆయిల్ రాస్తామో అదే మాదిరి జస్ట్ ఈ యొక్క చైన్ స్ప్రేతో చైన్ మొత్తం మనం స్ప్రే చేయాలి. తర్వాత మళ్ళీ ఇంకా క్లీన్ చేయకూడదు. అదే మనకి ఆయిల్ కింద లూబ్రికెంట్ కింద మనకి పనిచేస్తుంది.